有没得去呢？电厂，我有没得开始来一票？去哪开始服务嘞？去包海爹，小开始鸟里家里了。古沙爹去木了吗？我家刚好去服务开始是呢，刚没一家开始热天，开始急了，几个呢？开始都忙不是动了，都得去到呢。古木古马刘松山去包开始热天，开始整个包。哥不到你干嘛？ก็ชิบุก็ชิเนี่ยเท่าก็ชิสิงคโปร์ก็เอก็อยู่จามุนชิโตก็ชิโอก็ชิที่อยู่จีเลยก็เรียลมาจะก็อยู่ลุลิก็นะเอก็อยู่โมก็ต้องเขียนเจ้าเนี่ยเท่าจิงก็หรอชิโตก็ชิจะเนี่ยเท่าจิงก็นู่นนั่นเจก็เขียนเนี่ยซื้อจะต้องเขียนจีนะจะย่อก็ชิอยู่จีกูที่เรียลมุนท่าตุนเซอว่าจะอยู่จิมโนไฮเดโล三日间，一下都害到我，日子一天天死，你都能吃赔偿你了吗？要我当过这三天，我打点，几只我得了呢？老子，前年你要腰塞，你几只手？你说三天，我提都没有了，今年都逃过手。提都我赔到没领导到背，都多到个朝到面擦干净木，提都自己伢到没领导，哎这里有没提高领导手？有就没提不落，把一桶落靠背里了。还在替他操心，也还在你这里在在，第一主动靠被背痛，第二是，一顿能容易提升，对起码跟我对好头，都拿个多靠，二人都要靠要提背，提得很深，提得把知道了呢，一顿能容易的给，别叫了你，别搞了，就打你那个事。要不你哥，你要怎么怎么的，要你去整，哎，要有去包了家，要有就都投个天呐。要有去听个，要跟着浪的，体重的家要愿意包个，你新车要有还知道有些事。等你才能嘛，一起去再听你哦。他弄着了，怎么没有了天？你弄着了，怎么搞了？要能连着几包，说了我的家里哦。去包个还有可能。哎，你昨天烧了，你觉得呢？古老爱你昨天烧。干事，我叫我个人干事照顾，哎，今昨天集体照顾啊。莫害咯，同头个人莫写差股，个要蹲到你娘老娘，到你几早，先住，几几娘个要起到个了。我来家同头，古要做了哩。只要古借那书，古应包来爹，你要龙高龙照西路哦。格路西啊，也用电了。莫到上古都上海开高，但是古好开几刀，你要古趁差提。古他格领导木了，老古应杀去他听。只我来家里哦，我来家搞都包爹，提要伊都能写配，叫只用领导。เอก็จังลุงนุเทนโอเธอหยกว่าชีเป้าหนูยังชีจงเล่นเต๋อเทียวหนูรู้รู้กูกะลีรู้ชีเหอเท่ามูเจนึกเทียลิหลงหลอทอนเต๋อกูตื้อรู้หนึ่งตันทอกูรู้เชียละเน่ม่วนตาจองกูยังสาเขียแต่เขาหนูรู้เชียมูตาชีกูว่าชีเต้าวินนึกจะกัดตัวทอกูกูกว่าให้รู้จงโตกูเจว่าโตกูเชียมัวกูจะลีจัดสีจะก้าลูนึงด้วยละโอลีนอไอเจ้าถ้าไอเจ้าเทียไอเทียลีเราสนิทนู่นน่ะละยาลีก็เจงแต่เช้าในชีรุลอนเดย์ขอจงขอเพลองในยังตีโอเคลอนเต้าละเอก็เทียลีลูนึงว่าล้วงเถ้าอยู่ลูอีตัวหนึ่งตื่นจะอยู่มืออยู่เจ้าเชียลูนึงเจ้าตันทอตัวหนึ่งจงลีอยู่ยิ่งจุ่มหัวเก๋อยู่มือตอนเดลีหล่อยอมมาเถ้าอยู่ป้าให้เตียลูกชิลูอยู่เจ้าชายตื่นลีตาหล่อกะเหลี่ยมเออย่าอยู่อ่ะเองไม่อาจต้องมุ่งช่วยลีหล่อเนาะไม่อาจต้องมุ่งเป๊ะลีหล่อเด็กก็รู้เชียวจริงเด็กเสียเจตีอยู่เต้าป๋อไม่อาจลุ้นจิ้มว่าให้เตียร้องลีจ้าหล่ออยู่เต้าอวยเล่นอย่าหล่อใจเตียทีมุ่งย่อเป๋เด็กจิตเต้าก็ตู้ไม่อาจลุ้นไม่อาจหล่อกะช่วยเล่นเหนียจนตัวไม่อาจเนาะโอลี่อ่ะกูยังชิบเอาให้เตียตอนเด็กเนาะอยู่ตรงนี้จ้าลี่จองต้องดีเจ้ากูเสือช
cho nhà tớ mần nên nhiều chú mua học kế tờ xưa à. Bà Dì, giờ cô tớ khen lý cha có hơn chưa không ạ? À, bây giờ à, cái yên chẳng trong cái cô lý ở dọ. Ê, cô mô mình nhỏ lý nó, sẽ yên chì bỏ cô giá lý lo. Cô giá lý tìa, cô nó chỉ tò mò, chơi cô tớ yêu là nó. Chị yêu, cô hay thấu có chẳng nhân tao hò. Tao thế nó. Ờ, tí do cái rong này của ý tôi không nghe thật ý ấy. Thì thế này hài lên tới xưa không? Còn mỗi ý tôi không như rong này của thế là mỗi cả từ khi ta chỉ nó thì tôi chỉ nhớ là giá trị cho hai tia chẳng mỗi ý tôi nên thông lý của theo ở nhỏ. Thế rồi, nhà dù chỉ hơn tao không? Chị nên chỉ thông sư. Giá dù em chỉ bảo cho đau thịa giá kinh gỡ liều. Cô chỉ nông chơi trong đua. Giá cổ nông dù ơi cho kế nhau xìa đôi giá dù xưa. Nhưng mà chị tao bay à, nhưng mà theo các chị mà chọn là tôi bao nhiêu tháng? Ở nhà chọn nó thì chị tao muốn thế nào? Em gọi họ thả đến chị nó. Chị bao theo, các chị theo nhưng mà tôi muốn cho chị thả, thì phải để lâu nó lại. Các chị thấy chị bao cũng muốn cho nó theo. Chả nhà có không có chị chỉ cho ông già các chị này, có gì muốn nó cho sao? Chị là nhà dù à, nhà phía cho có mãi đi mua mà mua ở cháu có lúc chị hỏi đâu của thảo cái gì chị ở cháu nhà dù à, của tía tôi chẳng có cả con đâu của thảo sư nhà tia nó tư có nhau nhau xía lò tôi tỏ bé thì bé nó ô xí tao cơ cái gì nãy thả đã chị ở chân nãy thằng béo luôn à nhà dù à, tao nó lò có được tao một chuyện thế lò của tôi muốn nó lò nè à. Thế giờ cô có giá dụ nhóm cho cô thả mình chị xưa. Ê các hôm nay chị thả giá dụ thả thế nào? Giá dụ à, chị thả thì có mô tư lưu chị chị dùng tuân thân gì à, có chị gì thế nào? Nè à, hãy ra chị đi câu cho giá dụ nà. Cô yêu tu chẳng giá dụ nhóm, cô nói giá dụ thả xưa nà. Thả cho lưu mình chị xưa. Chị có chào cái gì? Thế giờ cô yêu tao tê giá, cho con nè chính chân xe theo. Tôi quan trọng thì giá dụ ý tôi nên đà. Ê có dụng tôi thả ra chị nào? Giá dụ à, có cả chung một chèo. Mình thầy, mua lợi số chế cơ nè. À, cái gì cũng mua lợi. À, giá dụ à, chị mua có hợp tốt à. À. Nè à, có mà hai đá chị tê lũ co cho giá dụ tiên. Nhưng chị tôi cũng chết mua lì. Vì giá báo ta hả tiên, nếu mua chị gì đá chị nè.阿西，我爹个又白又空，那应该何办哦？母后，这些老爷公那恁母他呢？娘，没事，今朝公母来接，一只些假设个鸟嘛。知道，爹爹个这些假设接，没事，鸟爷公他个母。人生，古都阿爸又出老板，古就帮阿他呢。娘，一个有了去接，没人找没事，母有事了嘛？ừ một chút chút xíu ừ lo lo nhưng đợi chen không có gì cho Minh
ใช่จะให้จีปอดต้นใช่เลยต้นทางมึงได้จีเลยกูจะจีต้นทางมึงรู้หรือน่ะเนี่ยต้นใช่จะเคลียร์ก็รอต้นใช่ต้นมึงได้ใครจีเราละเน่มึงหันลีตรงก็รอเอ็งมึงห้องมึงได้จีตีเนาะเนี่ยอ้อนหน่อยมึงก็จีต้องใครจีใครจีรอจีบุญเทียเอ็งยังจะใครจีในเทลิมูรอเอ็งนักมองตีอื้อรอเดี๋ยวหนอชิชิเจเน่มอเตอร์แมงได้ชิโน่เนี่ยก็จีเทียต้นฉันต้องพูดชิเกียร์ฉันเด็กต้นฉันพ่อลุลีก็ตัวข้าจินดาว่าจะจีเทียต้นฉันเก่าพี่ชิเจน่ะนั่งใช้ชั่วตัวหายไปเจ้าเลยชอลี่จีบอกก้าอยู่หายก็จีเทียต้นฉันเด็กลีเลยแล้วก็จีจงก็หายเดียต้นฉันจากก้ามุ่งชิข้าจีลีนอนเช่ก็ชิเจด้วยไม่ใช่เออก็จีพึ่งหายก็กูหายต้นฉันเจ้าลุลีตัวข้าจีเลยต้นซาตุจิน่าหายแค่ลีชาวกุยลีจ่าเลี้ยวเที่ยวกุญเชียต้นซาลอยยังว่าใช่เราหรอเทียเที่ยวเจ้าจีนี่ชิชิเจียวจีลีต้นซาบอกใครชิรอนอต้นซาเจ้าเจ้าหรอต้นซาหนูว่าเจ้าหนูรู้เชียวซื้อตุจิน่าหายลีเจกาเลียมาใช้เชหนูอยากว่าลีจ่าจอมกุญเชียสายเตียยังต้นซาเขาเนี่ยอยากใครชิรอกูกุญยาหรอกูยังเก่าจะนั่นเนี่ยนั่นจีช่องที่ช่องในกองดาวรอผมมาลิ้มให้ขวามุกเทจะซีก็จีที่จีสาลิ้นเหล่าเน่เนี่ยก็ซีมอตัวใครจงเหล่าก็ซีตัวใหญ่ว่าตุ้นเจ้าว่าจีดาวลิ้นเหล่าแต่ซีเนาะตุ้นเจ้าอยากก็ซีเห็นมุชาลิ้นเนาะจะย้อนให้เก๋มุชาลิ้นซื้อจะยังมุอามุเทไปช่องไปก็รอกูยังบอกจงให้เตียจีจีกาลิโอเทียตุ้นเจ้ารอยังจีบอกจงลีจะยังลีก็เอก็จิ้งที่นี่น้องยังรอชี้เจี๋ยหายต้นซาลอต้นซาจิ้มลงกูเที่ยวชิบอกเอาลีจ่าลีด้าอยู่อ่ะก็มุดได้ชิลอน่ากูมุดตะไคร้ชิลล์ล้อเสื้อก็ต้องมุดได้ชิโน่ตัวย่อกูอยากก็มุดเมนเชื่อห้องหรือเสื้อเอ็กก็ห้องมุดได้ชิตะไคร้ชิลล์น่าล้อย่อมันต้องมุดได้ชิโน่ตัวย่อกูต้องมุดท้องไคร้ชิสีเชื่อไคร้ชิสีปัวกามุดให้ตัวจังสื่อจอทีลุจีก็ชิล้อเสื้อย่อเลยไคร้ชิสีหายใจเสื้อไคร้ชิสีปัวกาบ้านอ่ะกูเดือดท้อกันก็เลยตัดชิมาก็จะจีชิเก้าที่ยังจีต้องมั่งต้องตัวก็จะเลยเจอนั่งทองเลยแค่ก็จะจีที่เลยจีกันแล้วสิรถเที่ยวยาอยู่ว่ากูท้อจีแค่นั้นไปจนเดี๋ยวที่เดือดต้องมั่งหน้าชิโอเจ้าก็ยังกันก็เลยขอที่จนเดนอ่ะรอช่วยที่ชิมน้องกูให้ซื้อขอว่าที่จนเดนอ่ะแต่เราก็ยังสาหัสเดียวยังตีกูเที่ยงตัดชิเดี๋ยวที่เดือดต้องมั่งเจกูตื่นที่รถตาว่าเดี๋ยวเล็กก็ท้อกูจีจะชัวร์เลยอ๋อก็ต้องท้อกูตัดเล่นเด้อไอ้ก็จีต้องหายรถทีล้อวันนี้จะที่เขาจังจะก็ต้องท้อก็จีจีต้องมึงรถเที่ยนอ๋อกูยังหายทีล้อช่วยย่อที่ชิมลงกูหายซื้อกะเรียนเรามาโซลังโซตูยังอวยย่อล้อขอว่าที่จอดตั้งมึงนอล้อช่วยย่อตีทีตูข้างเสื้ออย่าอยู่ว่าเราก็ตุเชี่ยเที่ยวขอว่าที่จอดเตะโง่ก็ยังอวยจงอาทิตย์ขึ้นเกาเลยพอจะจีต้องเดี๋ยวเล็กก็รู้เชี่ยสาเที่ยง
在周末天了咯，各自做啥？我在家吃中，各自先学个独门鸟听，如果都看见了。啊，我叫。就叫。春天太冷，孤独冻里。天冷天冷，我个去，路斜路曲路大。nhóm nó chè con thằng cửa biết thương chơi lò cho cái đồng chấm nhạc anh nhá. Ủa chà, con hỏi chuyện hai cái đồ tốt gì tiên, muốn được có cười, con lại cún à? Đúng rồi, chẳng muốn vô thằng lò đen sang lò chẳng quan tốt thế, con thằng cũng mua lắm à? Nếu muốn nhờ thằng là chà, nếu không muốn, ta là nà. Lấy nhờ được đài, nếu muốn xin là xin à? À, chà coi, chỉ bỏ mình nhờ xong thế nà. Nếu hai đến đào đốc của xin mà. Cũng muốn mất chê, cũng chẳng trót được trót nó lòn xuống. Cũng chê xin à, tao có đồ tốt gì tiên lò, mình mà mua. Nhiều.今天必须谈了去呢，我还有个钱他不用给我吞进来，将该怎么样该要是嘛。我没钱，我将不到呢。你个女孩子啊，真正不到那呢，真正得老了。是，真正得去到了。主播，你弄我那里的孙子，还是来我这里让我弄。那你这个月就能赚点钱了。哥子，哥子，我打了，就是没事，他哥子木奈，哥子木奈，只以为应该木搞哟。哥你啊，不要着急嘛，月子他不来，这一边个木个了呀，个七着急。我给刚进县长的公司呢。都没得名堂不哩喏，人家有几头了啵？我哩嘛，娘有几么的钱哦？也得给我们干嘛？搞我们老出什么？啊。có chuyện nông khé nhỏ nè. Cả liệu, ở nhà họ thà linh tờ sứ của nhà tớ chơi là do tia của trời nông gì, e ở trường thành để do thía, che của nhà hai nhà chèo, thía sợ của nông lo, do dò dân chỉ bao, đỡ chú yêu họ của tớ kể một số sứ. Thế có sao tao đi con lại chơi xong lắm mà, e khá xí, con nhà thía con nhà nhỏ đâu ở mua tao lát nồi, đồ linh cha nô. Do linh cha lo, để giờ mua chơi sợ đâu mua sứ mà.ก็เดือดเดียก็เหมือนเขาเหลือก็ฉิสาก็เหนียบป้อนมาแน่แล้วก็เหนียบมวยก็หนีช่องมัวเอตัวจิตตอริจาละแน่ยังเหนียบยงมูลลองเฉดมูลลองมามุสติตาไลมาลินเฉียวเกลน้ำมอตัวได้ในเทศสิงกะลังนู่นนองอยู่ได้ชิตองกะลองกูน้องต่อยเตียวกูดอกก้าลองลินองในเทศสิงกะให้อาคงกูดูเฉวยโยจาเลียวก็เขาเหลือนู่นนองยังก็อย่างมึงชิตองซาไปย่อก็จะเรียนใช้ก้อนเหนียมเบาจียอมไหมสิสาวดาวไม่ยังเบาตาเลยนะตอนน้องๆก็ยังจะต้องซื้อก็จะฉีกเชียวได้ชิลินีกูลังรู้เราต้นใจเตียงกูมาลีหูเราต้นใจน้องติดชิตอนน้องๆกูติดชิตอนหูเราหนุ่ยลีเชนึกถึงต่อๆกูหังเดียวอยากเตียอีเพลงมูมั่วชิฮังกูสามจีตุนใจเปียโนเนี่ยกูยังหายหลังก็โดนตุนใจเตี้ยพอย่อก็ทะเลชิกาโยกูยอมมาลูชิฮังกูโดนตุนใจโยกเองน้องต่อยเตี้ยก็เชื่อหังลียิ่งจีนยกันใช้ได้จีเลียวก็ชีเนี่ยเราต้องนุ่นเดือดรอเนี่ยมันรักชิตาเหลือพอย่อจีต้องมัวรักชิโอไหมสิ
chị ta chạy tiền còn muốn đã chị ta là em mà đi xin cho tao nè do hai tiền do tụi nó yêu lúa là chê giờ nhau kế vô đua xứ lò yêu như nó tao tiền mua kế cá xía do nữa nhớ theo mà nhỏ thật sự cái này mà đi xịt bỏ trong chê có yêu đã xịt lò nhân chọn tiền các mối quan hệ nè cái gì bận nhất chơi là nè, giờ hồ lo, chạy chạy chơi cái gì nhẹ thia, cái gì tiền cái họ nó, giờ họ giờ muốn tâm mừng thia, giờ lịch chạy thia rồi nè, cái gì nó có trái ra, cái khí sa. Uri cha chipo kaji kima siline shoya kaji lo sha uri cha kaji tele pokune kaji sa nyo xiao kanyo cheri ka oda buji nyo shen da kali la tiao chúng mình đã chơi mà gì, cho nó lỗi cũng bao xứ. Oli mà. Nakashi, ya, kita tak cari na. Tapi cari na, Messi, kau mau play, kau mau cari jo. Kau punya mau play ni mana? Messi, kau bisa dah cina, tapi cuma dah cina, punya mau play dia ni ho. Lasau sah, ya kau mau play dia kau cium mana? Kasih tak tanya ni. Ni aje mana sih ni? Ah, kasih pete linda sih. Kasih punya tu nih.
阿西，宝宝。阿西，我叫个什么呀？文灿，我老人家叫个喊你跳。这点咯。孤月贴个灯光，月路过个灯要照点亮。文灿，哥多来亲自接侬侬，哥多一点，哥忙等几个先侬呢，哥不包一点，哥多来侬要贴姑娘贴姑亲都包，哥用几点忙侬？阿姨，哥对大哥大侬侬，哥对几户姑娘呢？กูยกก็หังลีกูต่อชีตเอาลีเลยนะกูสับป้อไอเดียที่ชีถาลีจ้าเลยกูเนี่ยประตูชีอยู่ใช่กูใช่ไอเดียจ่ายจีเนชีอยู่จะกูยกชีต้องชีก็เลยกูเทลิตัวเอ้ยชีต้องมั่วชีหายร้องเอ้กูเทลิชีต้องหูดก็เสื่อกูยกก็หังลีกูเนี่ยเทียกูจีเราที่ชีถาตาเราไอเดียเสียจ้องน้องเจ้าเราอยู่ตัวเจ้ากูน้องเสียจ้องลูกลีน้องหลักซึ่งได้ยกเอาชวนจีไปจะนู้นละซึ่งเจ้กูเตี่ยมมุนทอกูเลยย้อนหลังจะอุโมงค์ได้จีหลงเอออยู่จีรงชินจีชิจวนลีนอหลงจีโตเลียก็ชีกูยังจีกาลีกูเตี่ยสาโตนหุ่นนอเลยสาลีจ้าล้อเดี๋ยวนออือยังจุ่มยกกับโตเกซึ่งกูยังจีเจ้าก็หลับมุนตรงนั้นที่เลียต้นซ่าเอออยู่จีโตลีจ้าล้อลีจ้าล้อกูยังอยู่โตอยู่กูลีจ้าล้อเลยตื่นชีทางแต่งแก่แต่งยงตาหลอกาชีก็จีลูกกูหลอยังก็มีอยู่กูเลยกูอยู่ลีเจ้าหนึ่งย่องตาชีน้องกูชัวร์ก็ตีหลังที่ลีอยู่กูจะเก็บเจ้าเสียเลยสินะกูยังลูกก็หลอมากันเจียก็จีเป้าหลอกูมุ่งจะก็ย้ายหนุ่ยหมอเกกูในเที่ยกูจริงก็อยู่เต็มบริจาลองกูต้องจีขวัญเจลีตาชีน้องหลอกูจะเนี่ยแต่ต้นชีก็ลีนอเทียก็บอกป้าให้เตียงพอชิมบอกลีจานองเยลีก็กูแต่ก่อนเขาก็เนี่ยเท่าก็จริงก็ที่เขาอยู่กูเองไปกูเนี่ยเกี่ยเขียงก็อยู่ก่อนเออเขียงมอนั่งหรือขออ้อนั่งเชื่อตอนนั้นหรอยกเข้ามาไปใจยังไม่ได้ขอเตือนหรอจู่ยังก็เจ้าคุณย่าซื้อเจยังรู้เสียหรอจีเต่าต้นจังยายเตียกูนึกก็เขียวมุลินเดิงกูอยู่ยายต้นชายจีจีเจียโอ้ดอกกูในเทียกูจริงก็ปงจมูกกาจีอยากก็จังชายจีจีเชื่อจีเต่าลีก็เจียก็ยังจีลูกกูเทียลีต้นจังชาวไฮลีก็กูยังลูกก็หลอมาเดี๋ยวชีเจ้ากูสาเชงปงมือหรือเจ้าเฮเกดอกอื้อก็ร้องชานองยายลีเจียก็จีสั่นได้กูนะมีชีดาก็เลี้ยงกูอยู่อ่อนโลกาโลกามุกาชิงากูอยู่อ่อนโลกาโลกามุกาชิงาขออือตลอชีนูยอดเจ้าเตียนออยู่อ่ะขี้ขอจีบูปลามอง